Rohar Amtolar Bikudho Kwa Panir Babe Hahakar, Jolajibon Asuni, Duki Puan Nai on Soltok, Potaro Jolakinchon Asuni Pani, Pan Kuria Din Kotase, Amtolar Rise, Follot on Solvaki Honmukin Huse Bibina Rugor, Zag Jak Mohila Hatot Balti Loi, Keti Potaro Dia Pani Lobolo Heta Opera Logai on Soltot, Karon on Soltot Nai Kunu Kwa Pani Bebosta, Korali Huar Logaloke Bugor Bar Pani Kumio Hat, Donkolot Nulua Huse Pani, Follot Kwa Panir Opabe Tibro Homusar Sristi Kurise on Soltot. ফলত এতিয়া এনেদৰে পঠাৰৰ জলসিঞ্চন আসনৰ পানীকে সেৱন কৰিবলগীয়া হৈছে আমতলা অঞ্চলৰ ৰাইজে পুৱা হলে অঞ্চলৰ মহিলাসকলে এনেদৰে হাতে হাতে বালতি লৈ পঠাৰলৈ ঢাপলি মেলে আৰু জলসিঞ্চন আসনৰ পানী খোৱাৰ লগতে চলাবলগীয়া হৈছে ৰন্ধা বঢ়া দৈনন্দিন কাম-কাজ দমকলত পানী নলায় আমি এতিয়া এই খেতি পঠাৰত দিয়া পানীকে আমি খাবলগা হৈছে গৰু ছাগলীয়ে খোৱা পানী মানুহে খাবলগা হৈছে তাৰ থাকি দুখৰ কথা আছে নেকি মুখ্যমন্ত্রী ডাঙৰিয়া আমাক খোৱা পানী কিয় যোগান ধৰা নাই আধাখিনি লাগে দিছে আধাখিনি লাগে দিয়া নাই এখিনি কাৰণে মুখ্যমন্ত্রী ডাঙৰিয়ালে আমাৰ অনুৰোধ এটাই অনুৰোধ যে আপুনি আমাক খুনকালে যাতে এখিনি যিখিনি জায়গাত পানী পোৱা নাই হে পানী পোৱা পানী নুপোৱা জায়গাখিনি যাতে খুনকালে পানী দিয়ে